진천IC가 아니고 진짜 졸음심도 진짜 졸음심도 지나가면 700m 졸았구나야 눈이 막 꼬마 점심 갤게 비기서 눈 호설붙자탕 가게 왔음 멋있다 호설시타 졸았구나야 눈이 막 꼬마 점심 갤게 여기서 눈 호설붙자탕 가게 왔음 오라바 1km 앞 110km 구간단속 글라수다 500m 앞 110km 구간단속 글라수다 기나저나 속아수다 구간단속 글라수다 호설시타 110km 구간단속 글라수다 2분 1분 15번 가로돌돌돌돌 구간단속 글라수다 고개단속 글라수다 파이팅 경원단속 글라수다 구간단속 글라수다 도착해 거짓 Hoje 안녕 도착